বিয়ার আগে আছলাম বালা, বিয়া করিয়া পড়ি গেলাম বেজালো। কাম করিয়া তো সংসার চালাইতে অইবো। ঈদ এখানো আর দেখি ইবা কাম রইছে মনো কয়, অনো যাইগি। আইজকে হুনছি মাজনও আইতা, তো বেতনর লগে বোনাস কুন্তাও পাইলিমু। কামটা একটু সুন্দর করি করিলাই, উফরে মনো কয় কাম, অনো যাইগিয়া। বুঝলাম না, লগর কামলা ইগুন গেলা কই? সারা কাম আমার একলা করা লাগবো নি? আচ্ছা করি, আর কিতা করমু? কাম তো আইছে, কাম তো আর চুরামি করতে পারতাম না। গরিব অইলেও বেড়া, আখতা কও চাইবা, এখন বেতন পাই কয় টেকা, আর ঘরো বাজার করমু কয় টেকা, ফুড়িও কইলো তাইরে কাপড়ও নিয়া দিতাম। আইজ যদি মাজন আইয়া ঈদ বোনাস দিলাইন, তে কাপড় চুপড় লইয়া যাইমু বাড়িত। আর কিতা করমু, কিচ্ছু করার নাই, যাই মাল বইলাই গিয়া। মাজন আইলে এমনেউ বুঝাইয়া কইলে মানবা। উস্তাদ, এখানর কাম শেষ অই গেছে, এখন আমি কিতা করতাম? এই বাট্টা এনো থইয়া, ওই বাট্টা এখানে নিয়ে আসো, তারপরে কন্নি দিয়া ওই মালটা চাইচ্চা দিয়ে আসো। একটু চালাচুলো করো, আজকে মাজন আইবো। বুঝলাম না, কামলা সব গেলো গিয়া, আর আমার একলা কাম করা ইটা। যে উস্তাদ কররাম, আইজ মাজন আইলে উস্তাদ একটা মাত মাতিয়া দিবা আমার। মাজনের সাথে আবার কিসের আলাপ করবো? উস্তাদ একটু খাড়াউক্কা, বাট্টা আগে থই দেই অনো, থইয়া কইরাম আপনারে। কইছলাম উস্তাদ, ঈদ তো আইছে, আমার মেয়েটা কইছিল আইজকে কাপড় লইতো, অতার লাগি ঈদ বোনাসর কথা একটুতা কইয়া দিতা। ঠিক আছে, মাজন আসলে বলবো নে, কাজটা একটু তাড়াতাড়ি করো। জি আচ্ছা উস্তাদ, কইলে আমার একটু উপকার অইবো। ওই কর্নারে যাও, ওই কর্নারে মালটা চাইচ্চা ওনারে দিও। জি আচ্ছা উস্তাদ, দিরাম। দুনিয়াত কুনু কাম শান্তি নাই, ডমকার কাম করিয়া ইটর লাখান কুনদিন আমিও নি হুকাই যাই। ডমকার এই যে গরম, গামছা দেখিয়া ডরাই গেছে, আর আমি কিতা করমু? ভাইসাবরে মাতাইলাই, ভাইসাবর কাম তো দেখরাম যে সুন্দর। কিতা খবর ভাইসাব, বালা নি? জি অয় ভাইসাব, বালা। ভাইসাব, ঈদ তো আইছে, কিতা খবর, বাজার উজার করা শেষ নি? বাজার আর কিতা করতাম ভাই, ঈদ এখান আইছে, বেতন পাই কয় টেকা, ইগু তো আর তুমি তাইন বুঝরায়। সকালে বাড়ি থাকি বারইতে সময় ফুড়িয়ে কইছে তাইরে কাপড় নিতাম। এখন কও চাই, ই বেতন পাইয়া আমি বাজার করতাম নি না কাপড় লইয়া যাইতাম? সবরর রে ভাই এক অবস্থা, কিতা আর করবা, কাজ করো। ভাইসাব, আপনে কিতা কিনাকাটা করিলিছইন নি? না ভাই, এখনো করছি না। ইতা চিন্তা করি লাভ নাই ভাই, আমরা গরিব মানুষ। ও ভাই, ঠিক কইছইন, ওগুলা টানিয়া নেইন ওদিকে। নিরাম ভাই, নিরাম। এই, এদিকে আসো, এদিকে আসো, চালু আসো। জি বস, কইন। কন্নিটা এখানে রাখো। ওই যে বাট্টা দেখতেছো, ওই বাট্টা নিয়া নিচে যাইবা, ইটগুলা ফাইল করতে হবে। একটু তাড়াতাড়ি করো, মাজন আসতেছে। জি বস, কররাম। আইজ দেখি সারা কাম আমারে দি করাইলাইন, বিষয়টা বুঝলাম না। ভালো করে কাজ করতে পারো না, এটা পড়লো কেমনে? এটা সোজা করে রাখবা, এরকম আর যেন না হয়, সাবধানে কাজ করো। এখন তাড়াতাড়ি নিচে যাও। জি উস্তাদ, যাইয়ার। আইজ কাম করাইয়া আমার একবারে রস মিটাইলিরায়। ঈদ এখান আইছে, সারা মানুষ দিলাইছইন ছুটি। আইজ ডমকা তো বন্ধ করলো গো, আমারে দি একলা কাম করাইরা। আচ্ছা দেখি কত পর্যন্ত বেতন দেইন আর বোনাস দেইন। সারা ডমকাত যদি একটা সিসি ক্যামেরা থাকতো, তে আইজকে আমি কত কাম করছি দেখলা অনে মাজনে আইয়া। সবে ঈদর কাপড় চুপড় লইছইন, আমার বাচ্চাগুতা চাই ফতে দি চাইয়া বই রইছে। আইরাম গো মাই, আর কিতা করমু, অউ তো শেষ কাম। নিয়া বিদায় দিলাইমু। যাই, যে রইদো লাগের, শরীর জ্বলিয়া ছারখার অই যার। ইতা কেউ দেখবো নি আমরা, গরিব নু আমরা। ডমকা অইছে মানতে কি আমি কাম কররাম। আর দেখলাম প্রতি বছর ঈদ আইয়া হারলে মাজন আইতা আইতা কইয়া আইন না। আমারে দি উড়াতাড়া করি কাম করাইয়া এখনো দেখি মাজনর কুনু খবর নাই। আচ্ছা, এক ব্যবস্থা করতে অইবো তো, আর কিতা করমু? কাম তো আইছে, কাম করতেউ অইবো। ইবার বাজারো যাইতাম, ফুড়িগুতার কাপড় লইয়া দিতাম। এখন কিতা লইয়া দিমু? আইজ সুন্দর করি একটা কাপড় লইয়া দিমু, আমার ফুড়ি যে বাটে খুশ অয়। থই দেই, থইয়া যাইগি, ওবায় গিয়া গোসল উসল করিয়া বেতনগুন লইলাই, আর বোনাসগুন লইলাই। ও ভাইরে জিকাইলাই, ও ভাই, ও ভাই, মাজন সাব কিতা আইছইন নি বা অফিসো? আমি হুনছি ভাই মাজন আইতা নায়, মাজনর লগে কিতা দরকার? মাজনর লগে কিচ্ছু দরকার নাই ভাই, কাম শেষ, টাইম ওভার অই যার, অতার লাগি কইলাম তে বাড়িখানো যাইগি। আচ্ছা ভাই। তুমি তাইন আইজ বাড়িত যাইবাগি নি? অয় ভাই, যাইমু গিয়া। আচ্ছা, আমিও যাইয়ার গি। মোটামুটি তো আইজ সবে বেতন নিছইন গি, দেখি চান আর কেউ রইলো নি আইজ বাকি। তো সবর দেওয়া শেষ দেখি, আর খালি জায়েদ রইছে। হে দেখি এবো আয় না, তার কিতা বেতন উতন দরকার নাই নি? তার লাগি আমিও বই থাকছি, আমিও যাইতাম পাররাম না। অউ মনো অয় আর না কিতা। কও চাইবা, সারাদিন কাম করি অফিসো যাইতে যাইতে পাওয়ে বেদনা করের। ম্যানেজার তো দেখিয়ার আছে। আসসালামু আলাইকুম ম্যানেজার সাব। ওয়ালাইকুম আসসালাম, অত লেট কেনে বা? জি না, অতার লাগি লেট অইছে, ঈদর বন্ধ রইবো তো, তার লাগি সারা কাম আমি একলগে আটাইয়া আইছি। ও, এতে তো বালা করছো, ঈদর বাক্কা দিন বন্ধ থাকবো, তুমি আটাইয়া আইছো, তে তুমার আইজকুর বেতন অগুন নেওগি তুমি। অউ অগুন নেও, ধরো। আচ্ছা, তে আর যাও, ঈদর ছুটি কাটাইয়া আবার কামো আইও। আর ছুটি কদিন দিছি মনো আছে তো? আমি যাইয়ার গি। ম্যানেজার সাব, একটু তো উবাউক্কা। কিতা বা, কিতা কইতায় নি? সকাল কও। আগামী কালকে ঈদ, আর আপনে যে আমারে টেকাটা দিছইন, আমি তো ঈদ করতে পারতাম নায়। অকটাউ কইরাম যে আমরারে একটু ঈদ বোনাসটা দিলে একটু ভালা অইলো নে। দৌর মিয়া, অখানর লাগি নি আমারে খাড়া করছো? ঈদ বোনাস আইছে নি মিয়া? আইলে তো আমি এমনেও দিলাম অনে। আমি কিতা এখন আমার পকেট থাকি তুমাতানরে দিতাম নি? প্রতিটা বছর আমরা ই ডমকাত কাম করি, কিন্তু একটা দিনও আমরা ঈদ বোনাস পাই না। আইজ কামর 16-17 বছর অইগেছে। এখন আমার বাইচ্চাইন কুন্তারে আমি কাপড় চোপড় কিলা লইমু? ই যে টেকা দিছইন এখন, ই টেকা দি আমি খাইমু নি না কাপড় লইয়া যাইতাম? আমার একটু উপকার অইবে, একটু ব্যবস্থা করি দেইন না। ই বছর অলা প্রজেক্টো লস খাইছি, অতার লাগিন আমি মালিকর কাছে বোনাসর কথা কইতাম পাররাম না, বুঝছো নি? ইতা বাদ দেও রে বা, যাওগি। দিলাম না রে বা। ও ম্যানেজার সাব, ও ম্যানেজার সাব, ঈদ গেলে গি আমি টেকা দি কিতা করতাম? গরিবরে তুমরা অলাউ বুঝ দিয়া দিতে পারবায়। এমন সময় ঈদ খানও আইছে, একটা টেকা আতো নাই। সকাল থাকি অত মন দিয়া কাম করলাম, একটু ঈদ বোনাস পাইমু করিয়া, কিন্তু আমারে ম্যানেজারে বুঝ দিয়া যার গিয়া। আইজ আমার বাইচ্চা কাইচ্চারে কাপড় লইয়া যাইতাম, ঈদ বোনাস কুনু দিলা না। ই টেকা দিয়া আমি এখন খাইমু নি না বাড়ির সবর কাপড় চোপড় লইয়া যাইমু? আইজ যদিন আমারে ঈদ বোনাস দিতা, তা অইলে আমি এখান লুঙ্গিও লইয়া গেলাম অনে। গরিবরে মারিয়া নিয়া টেকা দলা কররা, ইতা টেকা দি কিতা করতা? মরিয়া অইলে কিতা কবরো লইয়া যাইবা নি? না, ইনে একলা একলা মাতিয়া লাভ নাই, বাড়িখানো যাইগি, এমনে আল্লায় চালাইবা।